আপনার বারো যৌন জীবনত অসুবিধা হৈ আছে নেকি? আপনার বারো ধাতু ৰোগ হৈ আছে নেকি? আপোনাৰ বাৰু শৰীৰটো অসুস্থ হৈ আছে নেকি? আপুনি বাৰু তেনেকুৱা বেমাৰত ভুগি আছে নেকি? তেন্তে এতিয়া আৰু চিন্তাৰ কাৰণ নাই। হয়, ডবকাৰ এজন কবিৰাজে লৈ আহিছে আপোনাৰ বাবে এক ভাল খবৰ। এতিয়া আৰু আপুনি ডক্তৰ বিচাৰি যাব নালাগে গুৱাহাটীলৈ। আপোনাৰ বেমাৰৰ ঔষধ এতিয়া ডবকাত উপলব্ধ পাব। বহুতে দেখা যায় যৌন জীৱনত অসুবিধাৰ সন্মুখীন হৈছে, দিনে দিনে শৰীৰটো অসুস্থ হৈ যায়। কি ৰোগৰ ঔষধ পাব, চাই লওক আমাৰ এক বিশেষ প্ৰতিবেদন। শুনক তেওঁৰ মুখেৰে কি কয়। মহা ঔষধি, বনাজি ঔষধ আর কি। যারা নাকি যৌন জীবনর সমস্যা আছে, ধাতু পাতলা, শরীর দুর্বল, মাই তুলবা, বুঝছইন না নি? ও দেখুন, ওলা উঠাই লিবা, বুঝছইন না নি? উঠাইয়া ও দেখাই, ও যেন জড়গো বাজ থুড়া ফালাইয়া, কতক্ষণ পর্যন্ত, বুঝছইন না নি? আলুর মতন আছে, ধুইবা, ধুইয়া খাইবা। তার লগে আর এক দুইটা জিনিস লাগবো, কালমেঘ। আপনারা কইলে কালমেঘ পাইবা। আর একটা গাছ আছে লগে, ওগু দেওয়া লাগবো। ও আগুন জানইন যদি আপনারা, তে অবাক অই যিবা। ইনশাআল্লাহ, ইটার বিষয়ে আজকে থুড়া কইমু আপনারারে, আপনারা খাইয়া পরীক্ষা করি দেখি লইবা। ইটা একটা মহা ঔষধি, বনাজি ঔষধ আর কি। আপনারা যারা নাকি যৌন জীবনর সমস্যা আছে, ধাতু পাতলা, শরীর দুর্বল, তে এরা ভাইয়াইন অকলে আপনারা কইয়ার ওজন গাছ ওগুলা তলবা দেখা পাতি জলা টান মারি তুলবা, বুঝছইন না নি? ও দেখুন, ওলা উঠাই লইবা, বুঝছইন না নি? উঠাইয়া ও দেখাই নি। ও যেন জড়গো বাজ থুড়া ফালাইয়া, এক থুড়া করি ফালাইয়া, অতখান পর্যন্ত, বুঝছইন না নি? আলুর মতন আছে। ধুইবা, ধুইয়া খাইবা। তার লগে আর এক দুইটা জিনিস লাগবো, কালমেঘ। কইলে কালমেঘ পাইবা। আর একটা গাছ আছে লগে, ওগু দেওয়া লাগবো। ও দুইও তিনটা গাছ, ও দেখুন, আপনারা বাতি যাবা আছেন দেখি। কিন্তু দেখি খালি ওষুধর গাছ। ওবা দেখাওছেন। ও দেখো, ইগুরে, ও দেখো, উঠাই আর, হ্যাঁ। ও যেন ওগুর নাম কিতা ওটা, কুদমানকি, কুদমানকি, হয়, আমি আর ধন কুদমানকি, ওলা উঠাইবা না নি, ওগুর রস খাইবায়, ওগুর লগে ওগু মিলাইয়া খাইবায়, বুঝছইন না নি? ওগুর লগে ওগু মিলাইয়া খাইবায়, দেখবা ইনশাআল্লাহ আপনারা আমরা খোয়া থাকি বেশি ফায়দা দিব। কালমেঘা আর ও তিনোটা জিনিস একলগে আপনারা উঠিবা না নি, ঘুম থাকি উঠিবা, কিচ্ছু খাইবা, খাইয়া অতখান ফালাইয়া ওগুদি খাইবা, যৌন জীবনর যত সমস্যা আছে ইনশাআল্লাহ সমাধান অই যিবো। আর যদি আপনারা মনে করছইন ও পেট ফুলি যায়, এইটা অয়, হিটা অয়, বমি উমি করে, উল্টি উল্টি করে, তে তার ইগু তো আপনারা জানরা, ইগুর কাম, বুঝছইন না নি? ইগু খাইলে ইগু আরো বেশি কাম করবো। ইগে আপনার পেটর ফুলা ডুফা, এই সেই উল্টি উল্টি করে, বমি বমি করে, ইটা তার বেশ ফায়দা দেন। আমরা মা বইন অকলে প্রত্যেক দিন, প্রায় প্রত্যেক দিন, সপ্তাহ 10 দিন বাদে বাদে কুদমানকির পাতা খাইন তারা। উঠাইয়া চাটনি বাটনি করইন, রস খাইন, কুদমানকির রস মাথাত দেইন। ইটা বালা না অইতো যদি মানষে ইটা খাইলা না অনে, চললো না অনে। গতিকে ইটার গুণাগুণ আছে। তার বাদে ইনশাআল্লাহ ইগু দিয়া ও যেন ই গাছ ইগুর এত মহা ওষুধ। আপনারা খাইবা, প্রমাণ করি দেখবা, ইনশাআল্লাহ বালা। যদি কেউ ইলা যদি আপনারা কইন মানে না, ইটা খানো পাইতাম, খানো বানাইতাম, তে আমরা নম্বর আছে আপনারার কাছে, বুঝছইন না নি? স্ক্রিনো নম্বর দেওয়া আছে, যোগাযোগ করবা। তার বাদে আছে একটা জিনিস, ওই দেখুন, বাতি তো দেখাও জানিয়া। তার বাদে ও আর একটা আছে উফতা লেংড়া। ও দেখছইন নি, যৌন জীবনর সমস্যার মাঝে ওখানে আরেকটা আছে উফতা লেংড়া, ও দেখুন। দেখো জানি বাতি যে বালা করি দেখাও গো। ইগু আমরা কই উফতা লেংড়া। ও ইগু ওলা না নি, ওলা ও মেডিসিনর কাম করে। আপনারা খাইয়া লাগাইয়া দেখবা। যেমন লাগান ইগু উফতা লেংড়া, ইগু যেন যেগু পাতা আছে, না নি, ওলা তুলা মারি ধরিয়া ছেঁচিয়া, দাঁতর যদি জামি ফুলি যায়, বিষ করে, বেদনা করে, চিনকারি দেয়, ওবা গা অই যায়, হবা গা অই যায়, আপনে পরীক্ষিত দেখবা, আপনে সপ্তাহ 10 দিন গোসাই দেখবা, আপনার জামি ফুলতো নায়, ওবা গা অইতো নায়, হবা গা অইতো নায়, কদিন বাদে বাদে জামি মুটা অই যায়, ফুলি যায়, বিষ করে, বেদনা করে। আর ইনশাআল্লাহ আপনে ও পাতা গুড়ি গোসাইবা, বালা করি রস গোসাইয়া নিজে পরীক্ষা করি দেখবা, আপনার দাঁতর বিষ, বেদনা, চিনকারি কুনতা থাকতো নায়। আর লগে দিয়া আপনারা কিতা করবা নানি, ও যেন গুড়ি ওখান, ইগু আরো মহা ওষুধ, বুঝছইন না নি? আপনারা ওগু নিজে কোমরো বান্ধিবা, খাইবা, এটাও যৌন জীবনর মহা ওষুধ। আপনে প্রমাণিত করি দেখবা।